উত্তরপ্রদেশের নয়ডা জ্বলছে শ্রমিকদের আন্দোলনে। ন্যায্য দাবিতে তারা আন্দোলনে নেমেছেন বেশ কিছুদিন ধরে। তাদের যেটা অভিযোগ রয়েছে যে 2-3 বছরে মাত্র 0.25% থেকে 3% মাত্র তাদের বেতন বেড়েছে। বারংবার তারা দ্বারস্থ হয়েছেন বিভিন্ন দপ্তরে, তারপরেও তাদের বেতন বাড়ানো হয়নি। আর এবার তাদের ন্যায্য দাবিতে আন্দোলনে নেমেছে শ্রমিক সংগঠনগুলো। গত বেশ কয়েকদিন ধরে বিভিন্ন কারখানার গেটের সামনে তারা অবস্থান বিক্ষোভ করছে। বিভিন্ন জায়গায় আগুন ধরিয়ে দেওয়া হয়েছে, গাড়ি জ্বলছে, কলকারখানা জ্বলছে, বিভিন্ন জায়গায় উত্তপ্তকর পরিস্থিতি। আর এই রকম পরিস্থিতিতে উত্তরপ্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথ তিনি আজকে বাংলায় পৌঁছে গিয়েছিলেন ভোট প্রচারে। একদিকে দেখা যাচ্ছে উত্তরপ্রদেশের শুধুমাত্র নয়ডা নয়, একাধিক জায়গা শ্রমিকদের আন্দোলনে জ্বলছে এবং শ্রমিকদের আন্দোলনের জন্য কিন্তু যোগী আদিত্যনাথ সরকার 24 ঘন্টার মধ্যেও বেতন বাড়িয়েছে। 21% মজুরি বৃদ্ধি করা হয়েছে মঙ্গলবার। কিন্তু এর পরেও এই সিদ্ধান্তে সন্তুষ্ট নয় শ্রমিকরা, তারপরেও তারা তাদের আন্দোলন লাগাতার চালিয়ে যাচ্ছে। রাস্তা আটকে চলছে শ্রমিকদের অবস্থান বিক্ষোভ, ধর্ণা। মজুরি বৃদ্ধির আন্দোলনে আগুন ছড়িয়েছে একাধিক জায়গায়। একদিকে উত্তরপ্রদেশের বিভিন্ন জায়গায় এই বিক্ষোভ তো দেখা যাচ্ছে, তার পার্শ্ববর্তী হরিয়ানার ফরিদাবাদেও কিন্তু এই বিক্ষোভের আঁচ ছড়িয়ে পড়েছে। একদিকে দেখা যাচ্ছে যে পুলিশের সঙ্গেও সংঘর্ষ হয় শ্রমিকদের, অন্যদিকে একের পর এক জায়গায় বিক্ষোভ বাড়ছে। কলকারখানা বন্ধ হয়ে গিয়েছে, কলকারখানার গেটের সামনে রাস্তা আটকে বিক্ষোভ দেখা যাচ্ছে শ্রমিকদের। শ্রমিকরা বঞ্চনার বিরুদ্ধে বিক্ষোভে ফেটে পড়েছেন এবং এই নিয়ে কেন্দ্রীয় সরকারও উদ্বিগ্ন রয়েছে। অবিলম্বে ক্ষোভের আগুন যাতে নেভে এবং তাদের সঙ্গে আলোচনায় বসার কথাও বলা হয়েছে এবং মঙ্গলবারই কিন্তু 21% তাদের বেতন বৃদ্ধি করা হয়েছে। তারপরেও শ্রমিকদের এই আন্দোলন কিছুতেই যেন কমছে না এবং তারা যেটা দাবি করছে যে সাধারণ দিনমজুর মানুষ তারা একটি সাইকেল কিনতে পারে না, সেখানে পুঁজিপতিরা BMW কিনছে, নতুন নতুন বাড়িঘর কিনছে এবং এই যে পুঁজিপতিদের সঙ্গে শ্রমিক কৃষকদের এত যে বিস্তর ফারাক, সেই বিষয়টিও তারা কিন্তু বারংবার তুলে ধরেছেন এবং একাধিক জায়গায় সেই ক্ষোভের আগুন দেখা যাচ্ছে। একদমই শ্রমিকদের স্লোগানে উঠে আসছে যে আমরা সাইকেল কিনতে পারি না, আর তারা দিনের পর দিন একটার পর একটা BMW কিনে যাচ্ছে। এই যে স্লোগানটি তুলছে তারা, এই স্লোগানটির মাধ্যমেই বোঝা যাচ্ছে ভারতের রীতিমতো বৈষম্য কতদূর পর্যন্ত গিয়েছে। সেখানে বিভিন্ন জায়গায় আমরা দেখেছি, উত্তরপ্রদেশ থেকে শুরু করে দিল্লির একাধিক জায়গায় সরকারি কর্মচারী থেকে শুরু করে বেসরকারি কর্মচারীরা এর আগেও বিভিন্ন সময়ে তারা বিক্ষোভে সামিল হয়েছে। এবার নয়ডার ফেজ 2-তে সেখানে দেখা গেল সেক্টর 80-তে সেখানে সাধারণ যারা বেসরকারি কর্মচারী রয়েছে তারা এবার মজুরি বৃদ্ধির দাবিতে এবার পথে নেমেছে। আপনারা দেখছেন কর্মচারীদের ঠিক 5টি দাবি কি রয়েছে। 5টি দাবির মধ্যে হরিয়ানার মতো উত্তরপ্রদেশেও ন্যূনতম মজুরি কমপক্ষে 35% বৃদ্ধি করা উচিত। নতুন শ্রম আইন অনুযায়ী যে কোনো কর্মচারী অতিরিক্ত কাজ করলে তাকে দ্বিগুণ হারে পারিশ্রমিক দেওয়া উচিত। প্রতি মাসের 10 তারিখের মধ্যে ব্যাংক অ্যাকাউন্টে বেতন জমা করে দিতে হবে, বেতন স্লিপ প্রদান করা বাধ্যতামূলক হওয়া উচিত। প্রতি সপ্তাহে একদিন ছুটি মঞ্জুর করতে হবে, ছুটির দিনে কাজ করলে দ্বিগুণ বেতন দিতে হবে। পঞ্চমত, বোনাস কোনো দালাল বা ঠিকাদারের মাধ্যমে নয়, সরাসরি ব্যাংক অ্যাকাউন্টে জমা করতে হবে। আপনারা দেখছেন কর্মচারীদের ঠিক 5টি দাবি কি রয়েছে। নয়ডাতে আমরা দেখেছি দিনের পর দিন 13 তারিখ থেকে শুরু করে 14 তারিখ দুদিন যে বিক্ষিপ্ত পরিস্থিতি তৈরি হয়েছিল, সেখানে বেসরকারি কর্মচারীরা যারা কর্পোরেট সেক্টরে মূলত কাজ করে থাকেন তারা এবার পথে নেমেছিলেন মজুরি বৃদ্ধির দাবিতে। তাদের 5টি দাবি রয়েছে। সেই 5টি দাবির মধ্যে বেশ কিছু জিনিস যেগুলি হাইলাইটেড হয়েছে, সেগুলির মধ্যে রয়েছে তাদের একদিন অবশ্যই তাদেরকে ছুটি মঞ্জুর করতে হবে, তারা যদি অতিরিক্ত কাজ করে থাকেন তাদেরকে অতিরিক্ত সেই নিয়ে পারিশ্রমিক দিতে হবে এবং হরিয়ানার মতো উত্তরপ্রদেশেও তাদের যে বেতন সেই বেতন কিন্তু সম পরিমাণেই দিতে হবে। এমন বিভিন্ন বিষয়ে কিন্তু তারা দাবি রেখেছে। আমরা দেখেছি এই পরিস্থিতিতে সাধারণত তারা হরিয়ানার কথা কেন উল্লেখ করেছে। আপনাদেরকে জানাবো
হরিয়ানাতে অদক্ষ কর্মী যারা রয়েছে তারা 15,220 টাকা করে বেতন পেয়ে থাকেন। অর্ধদক্ষ কর্মী যারা রয়েছেন 16,780 টাকা করে বেতন পেয়ে থাকেন। দক্ষ কর্মী যারা রয়েছে 18,500 টাকা তারা মজুরি পান। উচ্চ দক্ষ কর্মী যারা রয়েছেন তারা 19,425 টাকা মজুরি পেয়ে থাকেন। এবার আমরা নজর রাখবো উত্তরপ্রদেশের দিকে, যেখানে আমরা দেখলাম হরিয়ানাতে অনেকটাই বেশি শ্রমিকদের বেতন, সেখানে উত্তরপ্রদেশে অদক্ষ কর্মীরা পান 11,313 টাকা, অর্ধদক্ষ কর্মীরা পান 16,780 টাকা এবং দক্ষ কর্মী তারা পান 13,000। অর্থাৎ অদক্ষ কর্মী যেখানে হরিয়ানায় 15,000, সেখানে যদি তুলনা করা হয় উত্তরপ্রদেশে সেখানে কিন্তু অনেকটাই কম রয়েছে। আর সেই মতোই উত্তরপ্রদেশের শ্রমিকদের দাবি তাদেরও যাতে বেতন বৃদ্ধি করা হয় এবং 35% তাদের যাতে বেতন বৃদ্ধি করা হয়, এই দাবিতেই কিন্তু নয়ডার বিভিন্ন জায়গায় বিক্ষোভ দেখা যাচ্ছে শ্রমিকদের এবং চাপের মুখে পড়ে যোগী আদিত্যনাথ তাদের সঙ্গে আলোচনায় বসে এবং তারপর 21% বেতন বৃদ্ধি করা হয়। তারপরেও কিন্তু শ্রমিকদের এই আন্দোলন থামেনি এবং আরো বৃদ্ধি পেয়েছে। তাদের যেটা দাবি রয়েছে 35% তাদের বেতন বৃদ্ধি করতে হবে এবং এই কয়েক বছরে তাদের বেতন মাত্র 0.25% থেকে 3% পর্যন্ত বেড়েছে এবং কারো 20 টাকা বেড়েছে বা কারো 84 টাকা, সব থেকে কম, অনেক কম রয়েছে তাদের বেতন। আর সেই কারণেই কিন্তু তাদের এই বিক্ষোভ। এবার আমরা শুনবো বিক্ষোভকারী শ্রমিকরা ঠিক কি জানাচ্ছেন। सारे में हड़कंप मच गई, तो ये कह रहे हैं कि हमें नोटिस नहीं मिला और बाद में नोटिस दिखा रहे हैं कि सरकार जो 200-300 रुपए जो भी बढ़ाई है इसको वो स्कीम बता रहे हैं। और सैलरी हमारी कम से कम सैलरी हमको 16,000 कम से कम 18,000 रुपए 8 घंटे की हमें कंपनी से चाहिए और कुछ नहीं चाहिए। और ओवर टाइम का 80 रुपए दे रहे हैं और जो कि नाइट का 40 रुपए दे रहे हैं। बाकी जितने भी नोएडम कंपनी है सारे में सारे 60 रुपए 70 रुपए नाइट का मिलते हैं पैसे, और यहाँ पे 40 रुपए। अभी जो है 11,000 रुपए दे रही, 11,000 रुपए डिप्लोमा वालों को 13,000 रुपए दे रही है। 3 घंटे ओवर टाइम दे रही है पर 80 रुपए। अब PFSI भी काट के और वो भी डालती नहीं है PFSI टाइम, और भी PF नहीं जमा है। आपका नाम? राजकुमारी नाम है मेरा। राजकुमारी जी, क्या आप इसलिए आज हम लोग आए हैं? हमने इसलिए आए क्योंकि हमारा 1 महीने पहले ही नोटिस जारी हो गया था 18 से 20,000 सैलरी का, लेकिन ये लोग इसका मान्य नहीं कर रहे हैं। बोले वो 300-400 रुपए का दिखा रहे हैं, लेकिन इसमें आप बताइए 12,000 रुपए में रूम रेंट कितना है? यहाँ पे नोएडा में 4 चार्जेस से कोई नॉर्मल रूम नहीं है। बच्चों की पढ़ाई, ये पढ़ाई में सिंगल मदर हूँ, मैं कितना क्या करूँगी यहाँ पे। और दूसरी बात है, मतलब कोई परेशानी होती है तो ये 3 बजे का मतलब कोई गेट पास नहीं देते हैं। एक दिन मेरी तबीयत खराब, 12 बजे से मांगे मुझे 3 बजे इन्होंने भेजा। मेरे पे 3 दिन से मैं आज आई हूँ, मैं मेरे पे ग्लूकोज चढ़ा तब मैं आ जाई। यहाँ पता चला कि ये सैलरी का चल रहा है मैटर, तो हमें ओवर टाइम नहीं चाहिए। 12 घंटा ड्यूटी करवाते हैं, 80 रुपए ओवर टाइम देते हैं और हमें सिर्फ और सिर्फ सैलरी से मतलब है। हमारी 18 से 20,000 सैलरी होनी चाहिए, ओवर टाइम हमें नहीं चाहिए। हमारी मांग बस यही है, हमारी मतलब जब सरकार बढ़ा रही है, जब वो कह रहे हैं 18 से 20,000 वर्कर की होनी चाहिए। आप देख रहे हैं कितना वायरल हो रहा है वीडियो, हर मोदी जी ने भी यही बोला था कि 18 से 20,000 हर वर्कर की पर मतलब 8 घंटे का सैलरी होना चाहिए, लेकिन वो नहीं हुआ है। तो हमें कंपनी क्या जवाब दे रही है? कंपनी ये कह रही है जो 100, 200, 300 रुपए बढ़ा है वही बढ़ा रहे हैं। बोले OT बढ़ाएंगे, OT हमें नहीं चाहिए क्योंकि वो 8 घंटे में जितना काम लेते हैं वो 8 घंटे में ले लेते हैं। OT का तो पर ऐसा कोई रोल नहीं है, कोई रोल नहीं है। हाँ सर। भाई आपका नाम? विनोद पाल है। आपकी क्या बात है, किसलिए आप लोग आए फैक्ट्री में? सर हम फैक्ट्री में इसलिए आए हैं कि हमारे अभी तक 1 तारीख से मतलब सैलरी बढ़ी, अभी तक हमारे कोई HR डिपार्टमेंट अभी तक एक्शन नहीं लिया है। और सर उससे आज हम लोग सारे भाइयों, हमारे MCM के सारे मित्रों और HR डिपार्टमेंट कोई बाहर नहीं है, कोई सीनियर डिपार्टमेंट कोई बाहर नहीं आया है, कोई साथ में नहीं है। हमारे थोड़ी बहनें और हमारे भाइयों ने कुछ एक्शन लेके हमारे साथ आए, सैलरी की मांग कर रहे हैं। सारे कह रहे हैं और सारे को किसी का ही SI PF नहीं जमा था, जो अनरोल बंदा है उनसे एक बार बात कर दिया जाए, उनके भी
उनके भी अभी 1-1.5 साल 2 साल हो गए, उनके भी कुछ नहीं हुआ है। हमारे सीनियर डिपार्टमेंट झूठा का हमको चुगलीबाजी वो करके हम लोगों को दे रहे हैं और अंदर HR डिपार्टमेंट में घुसे पड़े हैं, हम लोगों की बात नहीं सुने। ये भी जैसे यही हमको प्रार्थना है, हमारी जो आप लोगों ने जब से पढ़ाए हैं वो कम से कम हमारी मिलनी चाहिए, मांगे पूरी करनी चाहिए। आपसे बहुत बहुत रिक्वेस्ट है। अब कम से कम हमारे 600 से 700 एम्प्लाई काम करते हैं। जी सर। और कुछ भाइयों को, हमारे कुछ बहनों को अंदर उसमें बैठा के रह गया, कुछ लोगों का आई कार्ड छोड़ के और गेट बंद करने के लिए कह रहे हैं, कल तक कर रहे हैं, ड्यूटी नहीं आएंगे और पंच बंद कर रहे हैं। हमारे MCM की दिए हैं सर, देखा जाए और कानून इसमें कम से कम कानून कार्रवाई की जाए और कुछ भी करें, इसमें एक्शन नहीं है और किसी की साइन नहीं है। रंजना, क्या बात है, कितनी सैलरी दे रहे हैं आपको? सर हमें यहाँ पे अभी करंट में 11,021 रुपए मिल रहे हैं 8 घंटे के। उसमें से PFSI भी कटता है, वो भी हमें टाइम से नहीं मिलता है। क्या सर? कितनी तनख्वाह आपके हाथ में आती है? वो वही 8,000 रुपए मिलते हैं। 8,000 क्योंकि उसमें से खाना भी कटता है, ड्रेस भी कटती है और स्लीपर वगैरह होते हैं उसके भी कटते हैं। कंपनी वाले क्या बोल रहे हैं? वो उसके लिए बढ़ा ही नहीं रहे, बोल रहे हैं कि 300 रुपए बढ़ाएंगे, 11,300 रुपए मिलेंगे। नोटिस बना के दे रहे हैं। पैसे तो वही 8,000 ही आएंगे। हाँ, लेकिन मेरी ये मांग है, हमें 8 घंटे के 20,000 चाहिए। हमें डबल नहीं करना, हमें OT नहीं चाहिए, हमें 8 घंटे के 20,000 चाहिए। ग्रेटर नोएडा में सर कल का ही आया है, ग्रेटर नोएडा में 20,000 की गई है सैलरी। कल मैंने नोटिस देखा है। अभी हर कंपनी में हो गई, मदरसन में हो गई, आज भी हड़ताल हुई थी उस कंपनी में, 20 से 25 हो गई उसमें। आपकी कंपनी कुछ नहीं बढ़ाई? मेरी कंपनी में कुछ भी नहीं हुआ। आधी लड़कियां अंदर रोकी हुई हैं, मतलब उनसे ये बोल दिया गया है कि कंपनी हर रोल पे कर देंगे। हाँ, कंपनी का नाम क्या है? MCM। कोई आपका नाम? सपना सर मेरा नाम। क्या मांग है आप लोगों की? हमारी मांग यही है, हमारी 8 घंटे के 20,000 रुपए सैलरी करो, क्योंकि उसमें हमारा खर्चा नहीं चल रहा है। हम रेंट पे रहते हैं, 5,000 रुपए रेंट का है, उसे मकान मालिक को देना या बिजली बिल देना या खाना या उसमें बचाना है। ऊपर से हम बीमार पड़ जाते हैं, यहाँ किराए भाड़े से आते हैं, दूर दूर से आते हैं हम लोग, उसमें बचता नहीं है सर कुछ भी हमारे लिए। ऊपर से ये लोग इतना काम लेते हैं, मैं वॉशरूम पानी कहीं पे भी नहीं जाने देते। टी ब्रेक पे जा सकते हैं, एक बार ही जा सकते हैं, एक ही बार जा सकते हैं। और खाना तो इतना घटिया आ रहा है, कह नहीं सकते। हम खा रहे हैं, हमें पता चल रहा है। 12,000 आपकी तनख्वाह है तो 11,021 रुपए दे रहे हैं। 11,021 रुपए। हाँ, आपके इन हैंड कितने पैसे आपके हाथ? इन हैंड हमारा 10,600 आता है। 8,000 रुपए आता है, जिनकी 12,000 है उनके आते हैं 10,600 कुछ पैसे। अब बताओ उसमें हम क्या करेंगे? गैस नहीं है हमारे घर में, बच्चे छोटे छोटे हैं, उसमें क्या खिलाएंगे हम? बताओ क्या कह रहे हो सर? पब्लिक ये बढ़ा ही नहीं रही, कंपनी तो हमें आने भी नहीं दे रही बाहर, कह रही और क्या फर्जी दे रही है कि बाहर जाके क्या करोगे? कुछ नहीं कर सकते हम कंपनी का, ये कहना है कंपनी वालों का। कोई कुछ नहीं कर रहा है कंपनी में। सीनियर भाई उनकी तो बड़ी पड़ी है, 20, 25, 30, 35, 40, 50, 60 है। हमारी कुछ भी नहीं है तो हम क्या करेंगे? बताओ, नोएडा के अंदर कुछ कर सकते हैं? कुछ नहीं करते हैं, ऐसे बैठे रहते हैं। वो 50,000 उठा रहे हैं, हम गधे की तरह लाइन पे काम करते हैं। एक बात वो और, हम उनके लिए 10,000 सैलरी कहाँ का। নতুন শ্রমবিধির মূল বৈশিষ্ট্য, কোনো শ্রমিককে সরকার নতুন শ্রমবিধির মূল বৈশিষ্ট্য আমরা দেখছি সাধারণত দিনে 8 ঘন্টা এবং সপ্তাহে 48 ঘন্টা কাজের নিয়ম রয়েছে। আর এর বেশি কাজ করালে ওভারটাইম দিতে হবে, যা সাধারণ মজুরির দ্বিগুণ হওয়া উচিত। নির্দিষ্ট সময়ের মধ্যে মজুরি মিটিয়ে দিতে হবে। নতুন শ্রমবিধির এই সমস্ত বৈশিষ্ট্যগুলো রয়েছে। শ্রমিকদের ভবিষ্যতের জন্য প্রভিডেন্ট ফান্ড এবং চিকিৎসার সুবিধার জন্য ESI থাকা বাধ্যতামূলক। কোনো প্রতিষ্ঠানে 5 বছর বা তার বেশি কাজ করলে শ্রমিক গ্র্যাচুইটি পাওয়ার অধিকারী হন শ্রমিকরা।
নারী শ্রমিকরা 26 সপ্তাহের সবেতন মাতৃত্বকালীন ছুটি পাওয়ার অধিকারী। কাজের জায়গায় পর্যাপ্ত আলো, বাতাস, পানীয় জল এবং শৌচাগারের ব্যবস্থা থাকতে হবে। একদমই আপনারা দেখলেন নতুন শ্রমবিধির মূল বৈশিষ্ট্যগুলি কি কি রয়েছে। সেখানে একাধিক বিষয় উল্লেখ রয়েছে। বিপজ্জনক কাজে নিরাপত্তার সরঞ্জাম প্রদান করা থেকে শুরু করে নির্দিষ্ট সময়ে তাদেরকে মজুরি দিতে হবে, এরকম একাধিক বিভিন্ন বিষয়গুলি কিন্তু তাদের এই নির্দিষ্ট বৈশিষ্ট্যের মধ্যে উঠে এসছে। আজকে আমরা কথা বললাম নির্বাচন নিয়েও। নির্বাচন, প্রথম দফার নির্বাচনে আর কয়েকদিনের অপেক্ষা রয়েছে এবং সেখানে দেখলাম কর্মীদেরও সেখানে বিভিন্ন জায়গায় বিক্ষোভ হচ্ছে। এরকম আরও অন্যান্য গুরুত্বপূর্ণ আলোচনা নিয়ে আপনাদের সঙ্গে আসবো। আজ ইঙ্গিত এই পর্যন্তই। পরবর্তীতে অন্যান্য গুরুত্বপূর্ণ আলোচনার জন্য নজর রাখুন KTV বাংলায়। নমস্কার।